హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై నాగసాయి ఛానల్. ఈరోజు అయితే మా అమ్మాయి కోసం చిట్టి స్నాక్స్ చేశాను. చాలా హెల్తీ అయిన స్నాక్స్. అవి ఎలా చేయాలో చూద్దామా. నేనైతే ఒక కప్పు గోధుమ పిండి తీసుకున్నాను, ఒక చిన్న బౌలు. సేమ్ క్వాంటిటీ ఉప్మా రవ్వ తీసుకున్నాను, అదే అంటారుగా బొంబాయి రవ్వ, సూజీ రవ్వ అని. అది ఒక కప్పు తీసుకున్నాను. ఇది సేమ్ క్వాంటిటీ తీసుకొని బాగా కలుపుకోవాలి. ఇదంతా బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత ఇందులోకి ఈ రెండు అయితే బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత ఇందులోకి తగినంత సాల్ట్ వేసుకోవాలి. అలాగే ఇదంతా కూడా మొత్తం బాగా మిక్స్ చేసుకోవాలి. ఈ మూడు బాగా కలిసిపోయేలాగా మిక్స్ చేసుకున్న తర్వాత కొద్దిగా వాటర్ వేస్తూ చపాతీ పిండిలాగా కలుపుకోవాలి. ఒకేసారి పోయకుండా కొద్దిగా పోస్తూ కలుపుకోవాలి. చపాతీ పిండిలాగా కలుపుకుంటే సరిపోతుందండి. బాగా మెత్తగా మంచిగా కలిసిపోయేలాగా కలుపుకోవాలి. చివరిలో కొద్దిగా ఆయిల్ వేసి కలుపుకోవాలి. ఇవైతే చిన్నపిల్లలకి చేసి పెడితే స్నాక్స్ లాగా చాలా ఇష్టంగా తింటారు. అలాగే హెల్త్కి కూడా చాలా మంచిది. మనం ఇక్కడ మైదా వాడట్లే కాబట్టి ఓన్లీ గోధుమ పిండి వాడుతున్నాం కాబట్టి హెల్త్కి అయితే చాలా మంచిది. మనం బయట కొన్న వాటిని పిల్లలకు పెట్టడం వల్ల పిల్లల హెల్త్ పాడవుతుంది. అందుకని మనం ఇంట్లోనే ఇలా చేసి పెడితే చక్కగా తింటారు. ఇది ఒక 10 to 15 days వరకు అయితే నిల్వ ఉంటాయి మంచిగా. ఇలా కలుపుకున్న తర్వాత ఒక కవర్లో పెట్టేసి కొద్దిసేపు పక్కన పెట్టాలి. ఒక హాఫ్ అన్ అవర్ అయితే పక్కన కొద్దిసేపు నానిన తర్వాత తీసేసి ఈ కవర్లోంచి బయటకి తీసేసి ఒకసారి బాగా కలుపుకోవాలి. బాగా కలుపుకున్న తర్వాత చిన్న ఉండలుగా చేసుకొని చపాతీ కర్ర ఉంటుంది కదా, ఆ కోళ్ళతోనే ఒత్తుకోవాలి. ఇలా అయితే బాల్స్ చేసి పెట్టుకోవాలి. దీనికి సైజ్ అంటూ ఏమీ లేదు. మనం తర్వాత ఎలాగో వీటిని చిన్నగా కట్ చేసుకుంటాం కాబట్టి పిల్లలు తినడానికి వీలుగా మనం ఎలాగైనా కట్ చేసుకోవచ్చు. అది ఎన్ని రకాలుగా కట్ చేయొచ్చు అనేది మీకు చూపిస్తాను. దీన్నైతే అలా మనం పొడిపిండి వేసుకొని అటు ఇటు పొడిపిండి వేసుకొని తిప్పుతూ కింద అంటకుండా ఉండడానికి మనం పొడిపిండి వేస్తున్నాము. ఆ తర్వాత అయితే ఇలా ఒత్తుకోవాలి. ఇవైతే టేస్ట్ చాలా బాగుంటాయండి. ఈవినింగ్ స్నాక్స్ కింద అయినా తినొచ్చు, లేదంటే పిల్లలకి ఎప్పుడు ఆకలన్నా కూడా ఇవి పెట్టచ్చు. పెద్దవాళ్ళు, పిల్లలు ఎవరైనా సరే చక్కగా తినొచ్చు. మనం ఇందులో సోడా అయితే వేయట్లేదు, చూసారు కదా. సోడా వేయకూడదు. ఇలా ఇంత మందం ఒత్తుకున్న తర్వాత దీన్ని ఒక చిన్న క్యాప్ లాంటిది తీసుకొని కట్ చేసుకుంటున్నాం. మనకు సైజు ఎంత కావాలనుకుంటే అంత. నేనైతే అంత చిన్నది తీసుకున్నాను.
ఆ మందం రావాలి. అలా ఆ మందం వస్తే పొంగుతాయి. పొంగాలి అనుకుంటే కొద్దిగా మందం ఉండాలి, పొంగొద్దు అనుకుంటే సన్నగా ఉంచుకోవచ్చు. అన్నీ కూడా అలాగే కట్ చేసుకుంటున్నాను. అన్నీ ఇలా కట్ చేసుకొని సపరేట్ చేసుకొని ఒక ప్లేట్లో వేసుకోవాలి. మనం ఇవి రెడీ చేసుకునే లోపు పొయ్యి మీద ఒక బాండీ పెట్టేసుకొని ఆయిల్ పోసుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసుకొని వేడెక్కనివ్వాలి. ఇలా పక్కన సైడ్స్ ఉంది కదా, అది తీసేసుకుంటే తర్వాత మనం ఇవి తీసేసుకోవచ్చు. చాలా ఈజీగా వచ్చేస్తాయి. కింద పొడిపిండి చల్లుకోవడం వల్ల అవన్నీ కూడా ఈజీగా వచ్చేస్తాయి. మళ్ళీ ఆ చివర్లు కూడా అవన్నీ ముద్ద చేసుకుంటే మళ్ళీ అవి కూడా స్నాక్స్ లాగా తయారు చేసుకోవచ్చు మనం. ఇవన్నీ సపరేట్ చేసుకొని ఒక ప్లేట్లో పెట్టేసుకోవాలి. అన్నీ ఒకేసారి చేసి పెట్టుకోవడం వల్ల మనం కాల్చుకోవడానికి ఈజీగా ఉంటుంది. చేస్తూ కాలుస్తే మాత్రం టైం సరిపోదు, ఆయిల్ వేడెక్కిపోయి ఉంటుంది కదా, అందుకని ఇవన్నీ ముందుగా అయితే రెడీ చేసి పెట్టుకోవాలి. ఒకేసారి కాల్చుకుంటే త్వరగా కాలిపోతాయి. ఇది మరొకటి ఇంకొకటి చేసిన తర్వాత ఇది వేరే టైప్లో కట్ చేస్తున్నాను. చూడండి, ఇష్టం అండి మనకు ఇలా ఏ షేప్ కావాలనుకుంటే ఆ షేప్లో కట్ చేసుకోవచ్చు. ఇదైతే త్రికోణాకారంలో కట్ చేస్తున్నాను. మా అమ్మాయి అక్కడ పక్కన ఉండి చెప్తుంది, ఇలా కట్ చేయి అలా కట్ చేయి అని చెప్తా ఉంది. ఇంకా నేను అలాగే కట్ చేస్తున్నాను. మొత్తం కూడా ఇలా అయితే కట్ చేసుకోవాలని ఇందులో నేను రకరకాలుగా కట్ చేశాను. ఇది స్టార్టింగ్ ఒకటి ఇంత ముందు చేసింది రౌండ్గా చేశాను, ఇదేమో త్రికోణాకారంలో కట్ చేశాను. నెక్స్ట్ ఇంకోటి వేరే విధంగా కట్ చేశాను, అది కూడా చూపిస్తాను. ఇవన్నీ కూడా చేసి ఒకేసారి కాల్చుకున్నాను. కట్ చేసుకున్న తర్వాత అలా ఒక్కొక్కటి తీసుకొని ప్లేట్లో వేసి పెట్టుకోవాలి. ఆయిల్ అయితే కాగిపోయింది. ఇవన్నీ కూడా నేను ఒక్కొక్కటి వేస్తున్నాను. వేసి గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకొని తీసి పక్కన పెట్టుకోవాలి. స్నాక్స్ అయితే రెడీ అయినట్టే. ఇవైతే 10 to 15 days వరకు అయితే నిల్వ ఉంటాయి.
మన హెల్త్కి కూడా ఎలాంటి హానికరం అయితే కాదు. మనం ఇలా ఇంట్లో తయారు చేసుకున్నాం కాబట్టి చక్కగా హెల్తీగా ఉంటాయి. ఒకసారి మనం పిల్లలకు చేసి పెట్టామంటే ఇంకా పిల్లలు ఎప్పటికీ అడుగుతూ ఉంటారు, ఇదే కావాలమ్మా అని. చూసారు కదా, అన్నీ ఒకేసారి అలా వేసుకొని నేను ఫ్రై చేసుకుంటున్నాను. చిట్టి చిట్టి స్నాక్స్ టైప్లో వచ్చేసినాయి. టేస్ట్ అయితే చాలా బాగుంది. ఇది పొరపాటున అయితే మైదాతో అయితే చేసుకోవద్దండి. మైదాతో చేసుకుంటే పిల్లలకు కడుపు నొప్పి అది వస్తుంది. మైదాని మాత్రం వాడొద్దు. మైదాకు బదులు గోధుమ పిండి అయితే వాడుకోండి, హెల్త్కి చాలా మంచిది. చూసారు కదా, రెడీ అయిపోయినాయి చిట్టి చిట్టి స్నాక్స్, ఈవినింగ్ స్నాక్స్. ఓకే అండి, నా వీడియో అయితే మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్ యూ.